އައްސަލާމު ޢަލައިކުމް. އަދު މީ ދެން ރަމަޟާން މަހަށް ނިމި އީދެ ދެވަނަ ދުވަހަށް. ދެން އަދު ފަރީ ދެން މީހުންގެ ހަރޯދާސް ފެށުނީ. ދެން ފަރީ ހިތަށް ރޯދަ ވިއްލާ ގަޑިހާ އަދު މީ ރަނގަޅަށް ވެންނެނީ އެހެން ކުރިއެއް ނިހަދާ ކަހަލަ އެއްތައް އަދު ހަދާގެން ރޯދަ ވިއްލަންނަ ހިނގަންނަކޭ ހިތަށް އެރި. ދެން އެހެން ވެހެން ހިތަށް އަރާފަ ދެން ހަމަ ރެޑީ ކަރަންނަ މި ވޭނަ ދެން މި ބޭނުން ކޯގެން މި ގެން ދެން އެއްތައް ޕޭސްޓް ގަނޑަށް ހަދާގެން އެ ބޭނުންކޮށް ކުކުޅު ފިހިނަ ހަދަ މި ވޭނަ. މި ހަމަ ލޮނުމަދުއާ ބިލިމަގުއާ ފިޔައްޔާ މި ދިއްލާ ކޮރިއެންޑާޔާ ހިކަނދިފައްތާ މިންޓް ލީވްސްއާ މި މިރިއްސާ އެޑާފި ހަމަ މިކްސްޗަރެއް މުގުރާފަ ބާ ހިޝުވާ މި އެޑަނީ އަސޭމިރިއްސާ މި ދިރިޔާ ދެން މި ފަރީ މި އެޑީ ގަރަމް މަސާލާ ކަޑަ އެޑާފަ ހަމަ ރަނގަޅާށަ މުގުރާފަ ހިމިން ވީމަ ދެން އޭގެ ތެރަ ލޮނު މި އެޑީ އެޑާފަ މި ލިބޮއި މި ފެލި. ދެން މި އޮތީ މި ޕޭސްޓް މި މިކްސް ކޮށްލުމާ މި އޮތީ މި ހެދީގޮ. ދެން ހަމަ މި ކުކުޅު މަހަށް ވިޔަސް، ދެން ރޯ މަހަށް ވިޔަސް އެ އުނދަގޫ ބޭނުންވޭ ކަހަލަ މަހެކޭ ހަމަ މި ކޮންމެ އެއްޗެކޭ ސޭމް. ދެން ފަރީ އަދު ބޭނުން މި ކަރަނީ ކުކުޅު. ދެން ހަމަ ކުކުޅު އެލާފަ މި ބާ ހިޝުވަންނޭނީ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް ވެންދެކާ ހަމަ މެރިނޭޓް ކަރަން ބާ ހިޝުވަން. ބާ ހިޝުވާ ދެން ހަމަ ރަނގަޅާށަ މެރިނޭޓް ވެފޭތާ ހިންނާ ހިނި ދެން އެކަލި. ދެން ހަމަ އެ ކުކުޅު މި ހިލަންނޭނީ ހުދު ތެލްފޮދެކި މި އޮލިވް އޮއިލް ކަޑަ ވަޑާފަ މި ކުކުޅު މި ފިހެލި. ދެން މި ވަރަށް މީރިވެންނެ ހަމަ ތަފާތު ޓޭސްޓެއް އެންނެން ހަމަ މި ހަދާގެން ކޭމް އަސްލު އެނގެންނެން ހަމަ ވަރަށް ތަފާތު ޓޭސްޓެއް އެންނެ. ދެން ފަރީ އަދު މިއާ ކަންނަ މި ސްޓީމް ކެރީ ވެޖިޓަބަލްސް މި ބޭނުން ކެރީ މި ބަރަބޮއްލާ އަލުއްޔާ މި މުގުވާ މި ފަރީ މެއިންކޮށް ބޭނުން މި ކެރީ ބީޓްރޫޓްވާ. ދެން ކުދު ފައްކަޑައު އެޑާގެން މި ބަޓާކަޑެކި އެތެރަ އަސޭމިރިއްސާ ލޮނުގަޑަކާ އެޑާފަ ބާ ހިޝުވާ ދެން އެ ހަމަ ސްޓީމް ކޮރީ ވެޖިޓަބަލްސް މި ހަދާލި. ހަދާގެން އެއާ ދެން ސްކްރަމްބްލްޑް އެގްއާ މި އެއް ބޮއިލްޑް އެގްއާ ފަރީ އަދު ރޯދަ ވިއްލާ ގަޑިހާ މިހެރި. އެހެންމަ މި ވަރަށް ތަފާތު ޑިޝެއް ޓްރައި ކޯ ބެލަ. ވަރަށް މީރިވެންނެ ތަފާތު ޓޭސްޓެއް ވެންނެ.